기억 못하는 거 아니야 오빠? 꽝아 뭐 한테 얘가? 엄마 기다린 거 맞아? 엄마 보고 싶다고 했잖아. 냄새 먼저 맡는다. 서빠 안 반가운 거야? 지금 자다 일어나서 서방아 아기빠 잘 지냈죠? 아이 잘 지냈다. 똥꼬 여전히 더럽네. 엄마 어디 갔다 올게. 아이 좋아 서방이. 아이 좋아. 너 들었어 약간 야 그랬지? 영어 거의 갔다? 석방이랑 폰이 거의 같다. 그치. 삐진 거 같기도 한데 얼굴이? 그치? 서방아 옛날에 소리 엄청 질렀는데. 서방아 서방 우리 있다는데? 그게 그게 한 2주 만에 왔었나? 올라봐. 어디 갔다? 살찌고 잘 지냈어요. 6kg 됐다며? 그치? 거기 좀 똥가루 좀 있을 텐데. 지금 약간 당황했다가 그치? 응. 얘가 갑자기 왜 왔지? 서방아 아빠가 약속이 많아가지고 응? 아 서방아 엄마 어색해? 아이 이뻐라 아이 이뻐라 아이 이뻐라 아이 맛있어 응? 뺏겼다. 와 나 진짜 까매졌다 오빠. 서방이가 2마리네 우리 집. 내가 서방이보다 진한 거 같은데? 나 시차적으로 서방이 어디 갔지? 서방이 어디 갔지? 영차. 어우 대가리 커졌네. 서방 일로 엄마랑 자자. 응. 서방이 엄마랑 자자. 가자 서방 자자. 아이 엄마 보고 싶었죠? 아이 보라. 서방 응? 잘 잤어? 서방? 신기한 거 보여줄까? 두둔. 이거는 친구 남자친구가 부모님이 스페인 어디 한 마을에 살고 계시는데 집 앞에 있는 밭에서 난 포도로 만든 와인이래요. 이거는 선물 받았고 남집사랑 저랑 올리브 오일을 되게 좋아해서 스페인에서 올리브 오일 사왔어요. 되게 진하고 식물맛 많이 나는 그런 올리브 오일이에요. 가성비 좋은 올리브 오일이라 해서 얘도 한번 사봤어요. 요거는 얘는 요리할 때 한번 써먹어보려고 좀 새로운 향신료 같은 거 사왔습니다. 이거 진짜 귀여워요. 제가 이번에 아일랜드 더블린을 갔는데 기네스 스토어가 있거든요. 아예 만드는 공장이랑. 이게 뭔 줄 알고 네, 오 마이 굿니스 이거를 오 마이 기네스 해서 이번 여행이 약간 밈이 됐어요. 뭐만 하면 오 마이 기네스. 얘는 크리스마스 오너먼트. 원래 제가 여행 갈 때마다 자석 같은 거를 샀었는데 저희 엄마가 이사하시면서 실수로 그 자석들을 싹 다 버리신 거예요. 새롭게 기억할 만한 무언가를 만들고 싶다 해서 크리스마스 때 트리 설치하면서 거기다가 오너먼트를 이제 달면서 아 맞아 이 나라 갔다 왔지 하면서 이렇게 추억하는 용으로 이렇게 하나씩 건다고 하더라고요. 그래서 그거 너무 괜찮은 것 같아서 이번에 오너먼트를 샀어요. 나라별로 이제 오너먼트를 모아보려고요. 이 의자를 샀어요. 세비야에서. 귀엽죠? 그리스에서 산 바가지를 팍팍 써서 샀어요. 바가지를 팍팍 써서 샀어요. 근데 뭐 의미가 있으니까. 그리스에 가면 다 요 눈 모양으로 된 디자인으로 되어 있어요. 모든 게 그냥 나쁜 기운을 막아주는 거라고 하더라고요. 그래서 요 오너먼트를 샀습니다.
나쁜 기운을 막아줘. 응? 마침내 당신을 만나서 정말 기쁘고 즐거웠습니다. 너무 귀엽지 않아요? 나보다 한글 잘 쓰는. 짠, 여러분 저 신문에 나왔어요. 갑자기 어떤 외국인 여자 언니가 옛날 카메라로 갑자기 찍어주는 거에서 그냥 엥? 하고서는 포즈 취했는데 취하자마자 갑자기 이게 프린트가 돼서 나오는 걸 바로 돈도 안 받으시고 그냥 선물처럼 띡 주시길래 완전 소스윗 감동. 근데 그 팁박스 같은 게 있어서 거기에 이제 한 2유로 냈나? 2유로 정도 됐어. 너무 마음에 들어 이것도. 아 이거 여행 가서 산 완전 페이보릿 착장. 엄청 예쁘죠? 저랑 너무 잘 어울려가지고 친구들이 이번 여행 제 베스트 룩이라고. 근데 문제가 이게 계속 빠져요. 구슬들이 여기 쭈루룩 다 빠졌어요. 여기. 다음 여행 때도 또 입을 것 같아. 이거는 너무 마음에 들어. 야야 먹지마. 뭐 먹은 거야 또? 뭐야 뭐 먹은 거야? 이거 뭐야 돌이야? 뭐 먹어 자꾸. 너 아빠가 맛있는 거 많이 줘가지고 6kg 찐 거 다 알아. 너 살쪘어. 그만 주워 먹어 바닥에 있는 거. 저 오빠이 어디 갔지? 저 오빠이 어디 갔지? 어머. 부르르르르르. 야 화장실 왜 2개냐 너? 응? 아이 봐라. 자기 집에 들어갔어. 다 이렇게 눈, 코, 입 클로즈. 귀여워. 찰칵. 싶어나 간식. 엎드려. 옳지. 엎드려. 응. 엎드려 있다. 아이고, 엎드려란 말 제일 잘 들어. 그치? 손. 옳지. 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 뒷돈 말 하지 말고 줘. 누구야? 주지 마. 아이고. 왜 이러고자? 이거 수염이 빠진 것 같아서 봐. 빠졌다 빠졌다. 수염 주웠다. 그래 더 자. 계속 안 만질게. 수염 고마워. 소방이 어디 갔지? 똥 싸? 요즘인가? 오. 거긴 또 왜 봐?
거기에 이제 맘마 없어. 옮겼어 엄마가. 현실이 그렇게 호락호락하지 않아 소빵아. 나와. 나와 소빵아. 간식 먹게 간식. 믿기지가 않나? 야 엄마 좀 믿어줘. 아이고 대박. 수염이다 수염. 수염주 다니네. 수방이 수염 내놔. 수염. 조그만 사과. 맛있다. 맛있는데? 우와. 맛있겠다. 와, 엄청 까맣다. 와, 엄청 까맣다. 얼굴에 기름이. 여러분, 저 탄 거 보이나요? 제가 근데 영상에서 제 얼굴을 그렇게 막 많이 공개하는 편이 아니어가지고 빨리 왜 이렇게 까매 손이. 진짜 엄청 까맣죠. 여긴 하얘. 제가 이번에 여행을 가서 느낀 점이 진짜 한국에서 먹는 이 한국식 아이스 아메리카노가 너무너무 그리워가지고 나 한국 가자마자 메가커피 가서 아이스 아메리카노 먹으면서 엽기 떡볶이 시켜 먹을 거야. 막 이 생각만 했어 계속. 사실 아직 시차 적응이 안 됐어요. 편집도 하나도 안 하고 정신을 깨우는데 온 집중을 다 하고 있어요. 여튼 이번에 다들 여행 갔다 오실 텐데 맛있게 먹었어? 아이 맛있게 먹었어. 자, 다들 안전을 가장 1순위로 해서 다니시고 여행자 보험 꼭 들시고 여기 맛있어? 얘기하느라 사과가 까매졌어. 이것 봐. 좀 비슷하긴 하네. 이거 몇 개? 이거 사이즈별로 있다. M 사이즈로 한번 해볼까? 그걸 코에 끼는 거야? 콧구멍에? 콧구멍에 바로 끼는 오빠이 충격받았다. 콧구멍이 좀 작은 거 아마 아까 스몰 사이즈로 했는데 진짜 스몰 사이즈 약간 올라가. 근데 이게 얼굴에 자국 안 나고 응. 좋을 것 같아. 팔자주름 생기겠다 이거 하고 자면. 다른 건 더 심해 막 이렇게. 밤마다 오빠의 코골이 그 BGM이 있었는데 아쉽네. 듣고 싶으면 얘기해. 언제든 가능하긴 하구나. 냄새 맡아볼래 아들? 응? 이렇게 안 되네. 이제 냄새 맡고 있어. 양국 심사 제대로 하네 소빵이. 왜 이렇게 열심히 맡아? 소빵아. 효자야. 아사이볼을 엄청 좋아하는데 집 앞에 있는 메가커피에서 아사이볼이 팔더라고요. 야야야, 내 거야. 너 스타일 아닐걸? 또 알차네? 그래도 이렇게 알차요. 아니 왜 궁금해? 맛있었으면 좋겠다. 달다. 이게 지금 3,800원인 거 생각하면 괜찮은 것 같아요. 저희 집 근처에 오크베리가 없다 보니까
씌울까? 어때? 너무 시끄러워. 이렇게 해야 돼.